여러분 안녕하세요, 마리엘입니다. 오늘은 제가 동물원에 왔는데요. 여기는 그냥 동물원이 아니라 환경부가 지정한 대한민국의 제1호 거점 동물원인 청주동물원입니다. 그래서 제가 마지막에 동물원 간 게 아마 2년 전 여름이었던 것 같아요. 제가 에스토니아 탈린에 있는 동물원 가봤는데, 탈린 동물원은 그래도 크기도 크고 사육 환경이 되게 괜찮은 편인 것 같아요. 그런데 한 2년 전부터 갑자기 달린 동물원에서 동물들이 배상하는 뉴스들이 많이 나왔어요. 실수 아니면 사고 아니면 병 걸려서 배상한 동물들이 좀 많았어요. 사실 원래도 동물원에 대한 인식이 그렇게 막 좋지는 않았는데 그때부터 약간 부정적인 생각을 더 갖게 된 것 같아요. 그런데 제가 1년 전에 그 충남 야생동물 구조센터에서 봉사활동한 영상 올렸잖아요. 그리고 그때쯤에 그 충남 야생동물 구조센터랑 여기 청주동물원을 배경으로 한 다큐멘터리가 나왔는데요. 저도 그 다큐멘터리 보러 갔는데 그 생철이라는 다큐멘터리예요. 그 야생동물들이 불가피하게 안락사 당하는 상황에 대해 이야기를 하는데, 이 상황에서 그 생처리의 필요성에 대해 좀 알리는 다큐멘터리예요. 그때부터 동물원이 생처리, 동물들의 안식처가 될 수 있다는 그 생각이 굉장히 마음에 와닿았어요. 그래서 저도 여기 청주동물원에 한번 꼭 와보고 싶었어요. 그리고 오늘 드디어 와보게 됐습니다. 여기는 이제 일반 동물원이랑 크게 다른 점은 몇 가지가 있는데, 여기는 뭐 일반 그런 우리한테 좀 이국적인 동물을 전시도 하긴 하는데 좀 더 동물 복지를 위해 많이 노력을 하고 있고, 또 심지어 야생동물을 구조해서 여기 치료받고 다시 자연으로 돌려보낼 수 있게 이런 방사 훈련도 해요. 방사 훈련장도 따로 있고, 또 이런 생물 다양성 보존을 위해 여러 가지 노력을 하고 있는 곳이라서 굉장히 멋진 것 같아요. 이제 가서 같이 동물원 구경 좀 해볼까요? 갑시다. 오늘 수요일인데 학습 체험하러 온 아이들이 아주 많아요. 여기 바로 앞에는 수달이 사는 곳인데, 수달이 지금 안 보이네요. 유라시아 대륙 전체에 사는 수달. 한국 강에서도 전국적으로 살고 있어요. 여기는 아마도 다른 동물원에 비해 동물이 그렇게 많지는 않아요. 그런데 대신 동물 복지가 더 좋죠. 작은 말인데 사자와 함께 온 친구로 보행장애가 있어 특별관리 중입니다 라고 합니다. 왈라보입니다. 일광욕하고 있어요. 야생 개체수가 충분히 많아서 멸종 가능성이 낮아요. 자세하게 설명이 되고 있어서 너무 좋은 것 같아요. 무조건 그냥 멸종위기종, 멸종위기종이 아닌 그렇게 두 개로 구분되는 게 아니라 뭐 위기 근접, 취약, 멸종위기, 심각한 멸종위기. 청주동물원에는 구조된 사육곰이 살고 있어요. 2026년부터는 동물원이나 보호시설이 아닌 곳에선 곰 사육이 전면 금지됩니다. 청주동물원은 녹색연합이랑 협업을 해서 이 곰사 리모델링을 했다고 하더라고요. 사육곰을 도와주는 그런 단체가 있는데, 청주동물원에 들어온 곰 중에도 아마 사육곰이 있을 거예요. 곰 사육농장의 좁은 절장 속에 살던 바니다리들이는 청주동물원 환경부 녹색연합의 사육곰 보호 관리를 위한 업무 협약에 의해 구조된 사육곰으로 청주동물원에 오게 되었습니다. 그래서 여기 바니다리들이 3마리가 있네요. 뭐야? 아니, 해먹에서 자고 있네요?
70년대까지만 해도 한국에 늑대를 목격한 사람이 있었다고 해요. 스라소니. 좀 많이 친근한 동물이죠. 에스토니아에도 스라소니 많이 살아요. 호랑이가 표범 등 대형 고양이과 동물이 없다면 제3위 포식자 역할을 할 만큼 강한 맹수입니다. 스라소니 한국에도 예전에 있었지만 지금은 멸종했어요. 북한의 개마공원 같은 지역에만 남아 있다고 해요. 지금 스라소니 밥 먹는 시간인가 봐요. 소쇼 이게 뭐예요? 동물원 다 보고 집에 가도 볼 수 있음. 영장류 중 가장 흔하고 널리 분포되어 있는 종. 자유롭게 출입하십시오. 잠시만요. 자, 한번 들어가 볼게요. 그 종이 나구나. 그 종이 나였어. 이런 거구나. 동물원의 동물이 됐네요. 현시동물의 삶은 이런 겁니다. 과거에 스라소니가 살았던 좁은 공간을 사람도 직접 체험할 수 있게 해놓은 게 정말 좋은 아이디어인 것 같아요. 좀 이따가 여기 정주동물원 수의사님을 만날 건데 이분이 좀 더 자세하게 여기 정주동물원이 동물 복지랑 생물 다양성 보존을 위해 어떤 일을 하고 계시는지 설명을 해주실 거예요. 네, 안녕하세요. 네, 반갑습니다. 청주동물원에서 수의사로 일하고 있는 김정호라고 합니다. 네, 반갑습니다. 반갑습니다. 네, 오늘은 그러면 어디를 오늘은 보여주실 일단 거예요? 지금 뭐 이렇게 한 바퀴 저랑 그냥 산책한다고 생각하시고 카트를 끌고 왔거든요. 카트로 뭐 이동해도 되고. 네, 너무 좋습니다. 네. 뭐 어떤 게 좋으세요? 카트로 이동할까요? 카트로. 걸어도 돼요. 걸어도 되는데. 아니 걷다가 카트 타다가. 네, 감사합니다. 네. 이게 여기가 사실은 이제 염소사거든요. 사실 염소. 네네. 염소도 과거에는 뭐 사냥이었다라는 걸 좀 보여드리고 싶어요. 축산 동물로서만 알고 있잖아요. 맞아요. 근데 염소도 과거에는 이제 사냥이었다. 그래서 사냥을 그 높은 산을 잘 올라가잖아요. 바위산을. 그래서 지금 저쪽에 만들어 주려고 하고 있고요. 그물이거든요. 네. 근데 요즘에 그 사냥이나 그 한국의 이제 토종 초식 동물들이 밭에 이제 작물을 이제 가서 뜯어 먹으니까 바다에서 쓰는 그물들을 많이 이렇게 쳐주신대요. 근데 거기에 이제 걸려가지고 못 빠져나가가지고 이제 죽는 경우도 그쵸. 있고, 국립생태원에서 저 망을 개발을 했어요. 그래서 어쩔 수 없이 친다고 하면은 저런 망을 보급을 해서 야생동물이 피해를 안 입도록. 그래서 지금 염소사에 저거를 설치해 놓고 저 안에다가 뭘 줘요. 이제 관심 보이다가 이제 안 걸리는 걸 확인하는 거죠. 저 그물에 안 걸리는 거. 지금 실험하고 있어요. 우와. 재미있는데? 동물들이 이제 다쳤을 때 이제 진료 카트예요. 진료 카트. 진료 카트. 바람이. 네, 도도랑 같이 나와 있네요. 도도. 네. 바람이와 도도의 이야기가 궁금하시면 청주시의 유튜브 채널을 찾아보세요. 청주동물원에 대한 재미있는 영상이 많아요. 밥 주는 시간에 주로 어떻게 돼요? 밥 주는 시간은 좀씩 달라지는데. 아까 스라소니. 예. 저 영상에 나오죠. 저 영상에 나오죠. 네. 오후에. 네, 너무 정해진 시간에 주진 않아요. 네네. 이게 또 고정되면은 기다리거든요. 그래서 시간 타임을 바꿔주면은 그것도 약간 풍부하라고 할 수 있는, 행동을 풍부하게 할 수 있는 그런 게 돼서 사냥 방사 훈련장, 포유류 방사 훈련장인데 지금 어렸을 때 사냥이 들어왔어요. 그래서 네. 사람 손을 타서 혼자 있기 좀 두려워하더라고요. 그래서 동물원에 20년 넘게 산 염소 할머니가 있는데 지금 같이 살아요. 근데 잘 안 보여요. 그래서 사냥이 야생성을 찾으면은 설악산으로 돌려보내고 싶거든요. 그리고 여기는 이제 동물병원 중에 하나인 그 임상병리실. 여기서 뭐 혈액 검사나 조직 검사를 해서 동물들이
질병이나 아픈 곳이 있으면은 확인하는 곳. 그리고 여기가 이제 아까 말씀드린 야생동물 방사 훈련장. 아, 여기구나. 네, 여기에서 이제 훈련 받고 뭐 가끔 사냥 여기 아, 사냥 있네. 예, 사냥은 아, 염소? 아니고 염소는? 저 친구가 원래 잘 안 보이는데 사냥이 더 진짜요? 보이고. 저 친구가 야생성이 또 있었어요. 야생에서 이제 다친 그렇죠. 개체를. 어렸을 때 이제 어떻게 보면 엄마를 잃거나 혼자가 돼서 내려와서 사람이 키운 친구예요. 아하. 네. 염소밖에 안 보이네요. 사냥은 근데 안 볼수록 좋아요. 아. 돌아갈 날이 멀지 않았으니까. 아, 그러면 그리고 지금- 좋죠. 오, 여기서 좀 잡아야겠다. 아, 바람이? 바람이 들어. 저기 누워. 저기 있네요. 제일 유명하죠. 여기. 그 동물 예, 중에. 사연이 있으니까요. 사연이. 기구한 삶을 살았잖아요. 7년 동안 좁은 공간에 갇혀서. 네, 안녕하세요. 그리고 여기는 조금 이제 좀 좁고 그런데 철거를 하지 않은 이유가 지금 좀 장이 좀 부족해가지고 여기는 이제 그 야생동물 구조센터에서 구조됐는데 네. 이제 밖에 못 나가는 아. 장애 입은 애들이요. 예. 그런 애들을 저희가 좀 데리고는 있거든요. 네. 산매고 쟤는 왼쪽 날개를 좀 다쳐서 멀리 못 날아요. 그래서 사냥을 못 하고 해서 저희가 좀 데리고 있고 여기에는 오소리. 예, 여기 이 친구가 이제 충남 야생동물 구조센터에서 예, 구조된 친구인데 어려서 구조됐죠. 그래서 오소리. 예, 저기 있네요. 아, 네, 보이세요? 보여요. 네네네. 군밤이. 안녕. 약간 로봇 같아요. 느낌이. 이렇게 톡톡톡 튀어. 네. 지금은 몇 튀면서. 살 된 걸까요? 저 친구가 어렸을 때 구조됐으니까 지금 한 3살? 어려서부터 봐서 왠지 애기 같은 느낌이 맞아요. 있기는 합니다. 그때 기억이 있어서. 너구리. 네, 이제 그 광주 야생동물 구조센터에서 또 어렸을 때 구조된 너구리. 거의 다 이제 예, 야생동물 구조센터에서 예. 들어오는 거네요. 포유류들은 대부분 이제 어렸을 때 들어오고. 미야? 예, 미야. 음. 새들은 이제 다쳐서 들어오는 경우가 많고요. 그래요. 그럼 지금 야생으로 돌려보낸 동물 몇 마리가 될까요? 그거 궁금해요. 뭐 종류로는 저도 몇 마리인지 잘 모르겠고 삭도 있고요. 네. 훈련을 받고 이 위치 추적기를 목에 달고 2년 전에 나갔고요. 독수리도 있고 뭐 백로 이런 친구들 뭐 그렇게 많지는 않아요. 동물원 동물이 야생으로 복귀하는 게 사실 쉬운 일이 아닙니다. 그쵸, 그쵸. 왜냐면은 잘못하면은 그냥 유기가 돼요. 근데 이런 시도를 하시는 것 자체가 너무 대단한 거죠. 에스토니아 동물원에서 아마 이런 사례가 없을 것 같아요. 야생으로 다시 돌려보내는 경우. 그런 활동을 안 하죠. 실패도 또 많이 하니까요. 그래서 글쎄 뭐가 더 좋은지는 좀 고민 중이에요. 네. 그쵸, 그쵸. 그런 기술이나 또 인력도 있어야 또 가능한 일들이고. 저희는 어떻게 보면은 이제 야생동물을 잘 알려드리는 그런 교육기관? 네. 뭐 그런 역할이 더 중요해 보여요. 네, 맞아요. 그리고 그게 이 여우- 중요하죠. 예, 이 여우도 그 지금 환경부랑 국립공원이랑 지금 소백산 쪽에 아, 여기 여우. 예, 복원을 하고 있거든요. 저기 보이시죠? 보이네. 네, 지금 소백산에 복원을 해서 네. 한 8, 90마리 아마 소백산에 살 거예요. 유전자 분석을 하니까 약간 북미 쪽에 네, 그런 유전자를 도청 가지고 한국 있더라고요. 여우가 아니라. 네, 도청 그래서- 한국 여우 아직 있긴 있어요? 그러니까 다 없어져서 옛날에는 다 이제 없어졌어요. 그 쥐약 그 60년대 70년도에 이제 쥐잡기 운동을 했잖아요. 쥐약으로. 그래서 쥐가 죽고 그 죽은 쥐를 먹어서 여우들이 거의 이제 멸종을 한 거로 알고 있고요. 국내에 이제 없다가 지금 환경부와 국립공원에서 여우를 복원하고 있죠. 소백산에서. 네. 여기에서 한 100km 정도 되거든요. 여기까지 저 친구들 보러 왔었어요. 이 친구들을 보러 그 소백산 방사한 여우가 여기에 왔었어요. 지나가다가 여우 냄새가 나, 친구 냄새가 나니까. 그냥 여우 냄새 나기 때문에. 네, 동물원 처음 본사이는 아니고. 본사이는 아니고. 그러면 진짜 신기하네. 훈련을 좀 시키거든요. 그래서 뭐 자발적으로 이렇게 체열도 받아서 이제 건강 검진도 하고. 그리고 동물원 동물들은
사람한테 좀 익숙해져야 돼요. 어차피 그쵸. 야생에 나갈 게 아니라면은 그런 친구들은 아주 네. 희한해요. 편하게. 야생동물 나가래들은 길러주고 네. 동물들은 오히려 사람에게 이제 적응을 시키는 게 스트레스가 적습니다. 아, 여기 좀 돌아봤을 때 동물들이 다 너무 편해 보였어요. 솔직히. 근데 그냥 다른 동물원에 비해 뭔가 좀 편한 느낌? 동물들이 그런 게 좀 느껴졌어요. 아무튼 과거보다는 많이 편해진 걸 음. 뭐 저희도 느낍니다. 네네네. 여기 자고 있어요. 저기 아. 잘 보면은 이 관목 밑에 네네. 저기 밑에 아 그러네요. 자고 있죠. 저기 사이에 네. 보여요. 되게 여우가 멸종된 나라 많이 없다고 들었어요. 많이 없어요. 그렇죠? 네. 에스토니아도 여우가 많아요. 가까이 일본만 가더라도 홋카이도 그때 10년 전에 갔었는데 뭐 그 집 앞에 2마리씩 누워 있더라고요. 간혹 목격된 적이 있잖아요. 그 막 뉴스에서도 본 것 근데 같은데. 이제 또 농장에서 여우를 키운 적도 있어요. 과거에 오소리도 키운 적이 있고 그래서 그 친구들이 탈출을 했거나 그 후손들이 탈출을 했거나 다음 주에 여우가 발견돼서 걔 데리러 갈 것 같은데요. 아, 정말. 그 친구도 어디서 나왔는지 모르는데 야생 여우는 아닌 것 같아요. 또 황새가 또 와 있어요. 아, 황새. 우리나라 국내 천연기념물이자 멸종위종 1급인데 네. 지금 저 밑에 황새가 2마리가 지금 사육되고 있는데 네. 걔들을 보고 지금 야생 개체들이 네. 지금 와 있거든요. 황새가 여기 있어요. 아, 여기 맞아. 아, 근데 진짜네요. 이 친구들을 보러 그 야생 황새들이 온 거예요. 아, 그래서 되게 신기해요. 이렇게. 같이 살고 싶어서 찾아가는 거. 저 보이세요? 아, 그 저기에다가 이제 집을 짓고 싶은 거예요. 미끄러우니까 네. 둥지가 앉아지는 거죠. 그래서 미끄러져가지고 지금 가지들이 떨어져 있는 거거든요. 계속 시도는 하는데 이제 질 데가 없어요. 나무에다 지면 되는데 이런 인공 구조물이 더 높으니까 네. 그렇죠. 더 높은 신기하네요. 데다가 짓고 싶어 하는 것 같아요. 아, 근데 저기는 보시면 두루미와 저기 황새를 좀 헷갈려 하시는 분들이 꽤 있어요. 500원짜리 동전 뒤에 날고 있는 애. 제 친구예요. 아, 그 친구 유명하죠. 네, 500원. 물 막 먹고 있는데? 물 먹고 있는데. 제가 두루미가 곡식도 먹고 뭐 호이도 뭐 양서류도 잡아먹을 수 있어요. 쟤는 이제 시베리아랑 왔다 갔다 하는 그러니까 월동을 하러 철새. 한국에 오는 철새예요. 그리고 저 독수리는 몽골에서 아, 그쵸. 오는 친구들. 또 봄에 그 충독 많이 걸리죠. 저 맞아요. 충남 맞아요. 야생동물 보존센터 네. 봉사했을 때 아 맞아요. 거기 저 친구들 오고 독수리 봤어요. 한국이 어쨌든 도시화가 되고 이런 음. 구조물들이 많아가지고 많이 다쳐요. 뭐 농약 중독에 한 2,000마리 날라오는데 충남에 아마 계실 때 꽤 많은 독수리를 보셨을 거예요. 2,000마리면 네. 그렇게 많지는 않잖아요. 네네. 꽤나 이제 구조되는 걸 보면은 이제 확률이 높은 거죠. 여기 와서 다칠 확률이. 잘 보면은 한 친구는 그 부리가 이렇게 휘어져 있어요. 그러니까 야생에서는 경쟁적으로 먹이를 못 먹는 거예요. 부리가 휘어져 있어요. 굶어 죽기 직전에 발견돼서 아, 우리나라 이 사냐와 전혀 다른 색깔을 가진 그런 친구들이 주로 와 있었는데 국내 토종 야생동물도 많이 어려워요. 네. 다치고 네네. 그래서 그런 친구들을 이제 보호하는 네네. 그런 기관이 됐으면 해요. 너무 좋습니다. 근데 저기 가치들은 원래 저기 안에 사는 거예요? 아니면 들어간 거예요? 까치들은 우연히 애들. 들어갔는데 거기서 뭐 안 나오거나 못 나오거나 아 진짜 그냥 잘 그냥 살고 먹이 있나 봐요. 있고 날아다닐만 하니까 그냥 잘 사는 것 같아요. 그래서 예전에는 이제 까치를 이제 없애려고 했는데 저 안에서 근데 뭐 같이 살면 또 어떤가 싶어서요. 평화롭게 공존하고 있네요. 여기 새들이. 저기 보면은 제 한 마리 보여요. 네. 제 황새예요. 황새. 네. 보여요? 네, 한 마리. 저 보여요. 그리고 저 꼭대기에도 있죠. 네, 저 꼭대기 보고 있어요. 이거는 그 야생 황새죠? 네, 야생 황새. 2마리네요. 그냥 저기가 가장 높으니까 잠깐. 저기에 둥지를 짓고 싶으나 너무 좁죠. 네네. 학명으로는 곤이에요.
콩보니. 한국어로 백조라는 게 예. 학문으로는 다르군요. 그렇죠. 뭐 근데 스완 맞죠, 스완. 그죠? 맞아요. 수완 맞는데 한국어 배웠네요 지금. 고은이. 청주동물원은 이제 산에 위치하고 있어서 네. 나무들이 많아요. 그렇죠. 네. 굉장히 좋은 것 같아요. 오르기는 좀 힘드시지만 어른이. 동물들 살기에는 좋다. 네네네. 좀 더 자연 속에 있는 것 같아서 좋아요. 보면은 엄청 뛰어와요. 아. 제가 며칠 전에 맛있는 풀을 줬거든요. 그래요? 그래서 그 기억하나 오면은, 봐요. 네, 엄청 뛰어요, 봐요. 벌써. 그러네요, 진짜요. 아. 진짜 신기해요. 귀엽다. 바로 오네요. 안녕. 네. 제가 맛있는 걸 줬더니. 맛있는 거 많이 주셨나 봐요. 아니, 며칠 전에 줬어요. 진짜? 기억력이 좋은 거죠. 말 똑똑하잖아요. 대단한데 진짜. 네. 한 번만 주셨는데 이제 그걸 기억하고 있는. 이게 씹는 소리가 되게 좋거든요. 약간 마음이 편해지는 소리예요. 먹어. 소리 좋다. 소리 좋네. 그죠? 듣고 있으면. 물려고 하지 않았어요? 소리가 좋아요. 아우 졸려. 듣고 있으니까 졸려. 힐링이에요. 네. 동물 치료네요 이거. 네. 수의사로 일을 하셨는지 몇 년이나 되셨을까요? 저는 20년 넘었어요. 와. 동물원. 여기 거의- 청주동물원이 첫 직장. 진짜요? 그리고 와우. 수의대 다닐 때 학생 때 실습 왔었던 곳. 와, 네. 그럼 완전 인연이 깊은 곳이네요. 그렇죠. 좀 특별한 직장이긴 하죠. 그럼 앞으로 청주동물원에서 동물 복지를 위해 어떤 노력을 할 계획이신가요? 청주동물원은 이제 종수가 많았는데 자연 감소가 되면은 한 종이 갖는 공간을 넓혀줬어요. 그래서 그런 일들은 계속 할 거고요. 저희 청주동물원이 작년에 환경부 거점 동물원이 됐거든요. 네, 그거에 대해도 네. 궁금했어요. 그래서 청주동물원뿐만 아니라 다른 동물원의 어떤 동물의 복지를 예. 향상시키는데 저희가 좀 기여를 하고 싶어요. 그래서 구체적으로는 아픈 동물이 있으면은 네. 진료를 해주기도 하고 또 그 동물들을 좀 자연스럽게 행동이 많아지고 스트레스를 줄여주려면은 그런 구조물들을 만들어 줘야 되거든요. 그래서 그런 것도 뭐 같이 가서 아이디어를 제공하고 같이 만들기도 하고 전체 그 동물원에 있는 네. 동물들의 평균의 복지가 향상됐으면 좋겠고요. 네, 저도 완전 동의합니다. 청주 외곽에 있는 네. 할머니들 친구 같은 동물들이 있어요. 뭐 개고양이가 될 수도 있고, 그다음에 뭐 염소가 될 수도 있고, 오리가 될 수도 있고, 그런 친구들은 병원에 갈 일은 없잖아요. 네. 아파도. 그래서 저희가 이제 지금 이제 사업도 하려고 하거든요. 네. 청주동물원 수의사들이 이제 그런 동물들을 찾아간다. 여러 하려고 활동을 해요. 많이 하고 계세요. 그럼 저 궁금한 건데 그 거점 동물원이 되는 그 기준이 뭘까요? 거점 동물원은 그 동물병원 중심의 어떤 시설이 좀 많이 갖춰져 준비가 있어요? 돼야 돼요. 이제 동물병원도 있어야 되고 이제 동물이 들어와서 이제 병을 예방하고 검진할 수 있는 그런 검역실. 그다음에 제가 이제 지금 하는 것도 이제 교육이잖아요. 네네. 방문객들한테 이제 교육할 수 있는 그런 교육적인 공간. 네네. 그리고 동물들을 야생동물들을 훈련시켜서 야생으로 복귀시키는 그런 훈련장. 그리고 동물병원에 이제 갖춰야 되는 장비들, 그다음에 수의사, 사육사, 수 이런 것들이 그래도 다행히 시민분들이 저희의 방향성을 좀 지지를 많이 해주세요. 네네. 요즘 추세는 좀 그런 것 같아요. 네. 근데 또 그냥 갇혀있는 동물을 이렇게 보러 오는 것보다 뭔가 동물들도 복지가 좋고 잘 살아가는 모습을 네. 보고 싶은 거죠. 그런 편안한 모습을 봐야 가고 나서도 이제 내 마음도 편한 거잖아요. 앞으로 응원하겠습니다. 네. 감사합니다. 네. 여기까지 찾아주시고. 네, 감사합니다. 너무 감사해요. 이렇게 귀한 시간을 내주셔서 너무 감사해요. 이렇게 다 보여주실 줄 몰랐거든요. 그냥 짧게 인터뷰하고 끝난 줄 알았는데. 끝이에요? 뭐 이런 거 치는 거요? 끝입니다.
수달살 가끔 와 있는 메가리인데 지금도 있어요. 네, 여러분 오늘은 정주 동물원을 소개했는데요. 어땠나요? 저는 개인적으로 너무 즐거웠어요. 수의사님이 잘 설명해 주시고 안내해 주셔서 여기 살고 있는 동물들이랑 이 시설에 대해도 많이 배운 것 같아요. 여기 일하시는 분들의 이 동물들에 대한 애정이 느껴져서 굉장히 좋았습니다. 네, 다시 와보고 싶은 동물원이에요. 앞으로도 정주동물원이 이 생초리 같은 동물원으로서 번창하기를 바랍니다.